ఇప్పుడున్నటువంటి జనరేషన్లో జనాలు ఎంత లేజీ అంటే ఈ ప్రోడక్ట్ని చూసి ఊహించుకోవచ్చు. బర్గర్ కింగ్ అనే కంపెనీ ఈ విచిత్రమైన ప్రోడక్ట్ని బర్గర్ తినే వాళ్ళ కోసం తయారు చేసింది. దీన్ని చూసినప్పుడు వెరైటీగా అనిపిస్తుంది, కానీ ఇదొక బర్గర్ని హోల్డ్ చేసే డివైస్. అంటే రేపటి రోజున టీ తాగడానికి కూడా టైం ఉండకపోవచ్చు, కాబట్టి దాన్ని కూడా హోల్డ్ చేసే డివైస్, తినడానికి ఒక హోల్డర్, ఇక రోడ్డు మీద కూడా తింటూ వెళ్లాల్సిన పరిస్థితి వస్తుంది.